އާދެ، އަޅުގަނޑު މަޑުކޮށްލާ މިހިރީ އޮލިމްޕަހުގަ. ދެން މިހާރުވެސް ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާ ފަދައިން ލޯބިން މި ފިލްމުގެ ޕްރިމިއާ ނައިޓް މީ. ވަރަށްވެސް އުފާވެރި ރެއެއް މީ. ރެޑް ކާޕެޓުގަ އަޅުގަނޑު މަޑުކޮށްލާ މިހިރީ. އާދެ، އިލްޔާސް ވަހީދު އަޅުގަނޑުމެންގެ އެކުވެރި ނަމަ ނަމަ އިއްލެ، އިއްލެގެ ލޯބީގެ ފުރަތަމަ ފިލްމު މި އަހަރުގެ. ވަރަށްވެސް ތަފާތު ގޮތަކަށް ގެނެސްދެވޭތޯ ހަމަ ގައިމުވެސް އިއްލެ މަސައްކަތް ކުރާނެ. ކުރީގެ އިއްލެގެ ޑައިރެކްޝަންތަކަށް ބަލާލާއިރު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ހަމަ ތަފާތު ސްކްރީން ޕްލޭތަކެއްގަ ވަރަށް ތަފާތު ޑައިރެކްޝަންތަކެއް. އެހެން ވަރަށް ގިނަ ބައެއްގެ ސަމާލުކަން ވަރަށް ބޮޑަށް ހުއްޓިފަ ވަނީ އިލްޔާސް ވަހީދު އަޅުގަނޑުމެން އެކުވެރި ނަމަ އިއްލެގެ ޑައިރެކްޝަންތަކަށް. މިފަހަރުގަ މި ލޯބިންގެ ފިލްމު، ލޯބިން، ލޯބި ވާނީ ކިހާ ވަރަކަށްތޯ، ލޯބި ސިފަކުރަނީ ކިހިނެއްތޯ، މިބައި ހަމަ ގައިމުވެސް ސިފަވެގެން ދާނެ ފިލްމު ތެރޭ. އަޅުގަނޑުމެންނަށް ރެޑް ކާޕެޓްގަ ވަރަށް ގިނަ ބޭފުޅުން އެބަ ފެނޭ މިހާރުވެސް ފޮޓޯ ނަގާލަން ވެސް މިތާގަ އެބަ މަޑުކޮށްލަވާ. މި ހަގީގަތުގަ ވަރަށް ހިތްގައިމު ބެކްޑްރޮޕެކޭ އަޅުގަނޑު ދަންނަވާނީ. މީ ހަމަ ހަގީގީ ފިނިފެންމަލޭ ވެސް ހިތަށް އަރާ. ހަމަ ގައިމުވެސް މިއޮތީ ހަގީގީ ފިނިފެންމަލެއް. އައިޝާ، ކޮބާ، ވަރަށް ބޮޑަށް މަރުހަބާ އިނގޭ. ތެންކް ޔޫ. ލޯބިން މި ފިލްމުގަ އައިޝާއަކީ ހަމަ މުހިއްމު ރޯލަކުން ފެނިގެން ދާނެ ތަރިއެއް. އައިޝާ ފެނިގެން ދާނީ ވަރަށް ތަފާތުކޮށް ހަމަ ގައިމުވެސް ޕޯސްޓަރ އަދި އެކި ގޮތްގޮތުން ވެސް ތިބޭފުޅުންނަށް މިހާރު ހުންނާނީ ޓީވީ ޒަރީއާއިން ފެނިފަ. އައިޝާ، ފިލްމު ފުރަތަމަ މި ސްކްރީން ޕްލޭއާ މި ޑައިލޮގްތަކާ އެކީގަ ލިބުނީމަ ކީކޭބާ، ކިހިނެއްބާ، އެކްސެޕްޓް ކުރީ ކިހިނެއްވެގެންބާ؟ ވަރަށް ސްޓްރޯންގް ރޯލެއް މި ކުޅެނީ. އަދި މި ވީހާތަނަށް ކެރިއާގަވެސް ނުކުޅޭ ކަހަލަ ރޯލެއްވީމަ ވަރަށް ނުލަފާ. ދެން ކީކޭ ބުނާނީ؟ ޒީލަގަދަ އަންހެނެއްވީމަ ދެން ހިތަށް އެރީ ހަމަ މި ކެރެކްޓާ ނަގާނީ ޗެލެންޖަކަށް. ސޯ ހިތަކަށް ނާރާ އަސްލު މި ސްކްރިޕްޓް ލިބުންއިރުވެސް މި ކަން ކުރެވިދާނެ ކަމަށް. އެހާވެސް އެކަ ޑައިލޮގް ޑެލިވަރީގަ މި ކިޔަންޖެހޭ އެއްޗެހި ވަރަށް ވަރަށް ނުލަފާ. ދެން އެހެން ކަންނޭނގެ ކަމަކު އިއްލެ ބުނި ހަމަ ނިންމާ، ޔޫ ޑިޑް އިޓް އައިޝާ. ދެން ބަލާލާފަވެސް ހަމަ މި ބުނީ. ދެން ޕޯސްޓަރ ރިލީޒް ކުރީމަ ވެސް ބައެއް މީހުންނަށް އަސްލު ގަބޫލެއް ނުވޭ މީހާ ހުންނަ ގޮތަކަށް ނޫން ޕޯސްޓަރގަ މި ހުންނަނީ ބުރުގާ އަޅާ މުސްކުޅިކޮށްފަ ދޯ. ދެން ވަރަށް ގިނަ މީހުން އަސްލު ވަރަށް ލުކް ފޯވަޑް ކުރޭ ހަމަ ބަލަން. މި ކެރެކްޓާތަކަށް އެ ކެރެކްޓާގަ ވާ ގޮތަށް އެ އިންސާފް ކުރުމަކީ ހަގީގަތުގަ އެހާ ފަސޭހަ ކަމެއް ނޫން. އައިޝާއަކީ އެކަހަލަ ކެރެކްޓާތަކުން މާގިނައިން ފެނިފަ ހުރި މީހެއް ނޫން. އެހެންނަމަވެސް ތިބުނާހެން ޒިންމާދާރު އަދި ހާއްސަކޮށް ނުފޫޒު ގަދަ މީހެއްގެ ރޯލުން ފެނިގެން ދާނީ. ލޯބި މި ސިފަކުރަނީ ކިހިނެއް މި ފިލްމުގަ އައިޝާ ދެކޭ ގޮތުގަ؟ މި ފިލްމްގަ އަސްލު މުޅި ފިލްމެއް ނުއެއް ބެލޭ، އަދި ސްކްރިޕްޓް އެއްކޮށް ވެސް ނުއެއް ކިޔަން. ސޯ ހަމަ އަޅުގަނޑަށް ވެސް ހަމަ މިރޭ މި ފުލްކޮށް މި ފެންނަނީ. އެކަމު ލޯބި ސިފަކުރާނީ މި ފިލްމްގަ ވަރަށް ތަފާތުވާނެ. މި ނިމިގެން ދާއިރު ލޯބި މި ކޯޗެއްކަން އެނގޭނެ ކަންނޭނގެ. ތެންކް ޔޫ އައިޝާ. އެހެންވީމަ ގުޑް ލަކް އިނގޭ ފިލްމަށް. އަޅުގަނޑު މިހާ މެއިން ކެރެކްޓަރަކަށް ހަމަ މި ދެންމެސް މި ވާހަކަ ދައްކާލީ. މިހާރު އަޅުގަނޑާ އެކީގަ މި ފެންނަނީ އިފްނާޒް އަދި ތާތި. ވަރަށް ބޮޑަށް މީ ހަމަ ޖޯޑެއް އިނގޭތޯ ހަގީގީ ދިރިއުޅުމުގަވެސް. އެހެންނަމަވެސް ފިލްމު ލޯބި މީ އަޅުގަނޑުވެސް ވަރަށް އިންތިޒާރު ކުރި، އަދި ވަރަށް ގިނަ ބެލުންތެރިންވެސް އިންތިޒާރު ކުރި ފިލްމެއް. މިވަގުތު މީ އަދި އިންތިޒާރު ވަގުތުކޮޅެއް. އެއީ ތާތި މީ ލީޑް ރޯލެއްގަ އަންހެން ފެންނަ ފުރަތަމަ ފަހަރު. ކިހާވަރަކަށް އެކްސައިޓެޑް؟ ވަރަށް، ވަރަށް ބޮޑަށް އެކްސައިޓެޑް. މި އަދި ލީޑް ރޯލް އެކަންޏެއް ނޫން އިނގޭ. މި ފިލްމަކީ ހަމަ ތާތި އިފްނާޒްގެ ޕްރޮޑަކްޝަން ކޮމްޕެނީ އިންޖީނިއަސް ވިޝުއަލް ފެކްޓަރީގެ ފުރަތަމަ ފިލްމް. އެހެންވީމަ އެގޮތުން ވެސް ވަރަށް ހާއްސަ ހަމަ. ދެމީހުންނަށް ހަމަ އެގޮތުން ވެސް ވަރަށް ހާއްސަ ފިލްމެއް. ދެން ހަމަ ގައިމުވެސް ހަމަ ތަފާތު ކަމެއް ފެނިގެން ދާނެ ފިލްމުން އަޑުއިވިގެން ވެސް ދާނެ. އިފްނާޒް މި ފިލްމުގަ ތިން ލަވަ ކިޔުއްވާފަ. މީ އަސްލު ލިބުނު ފުރުސަތެއްގަ އަސްލު ވަރަށް މީހުން އުއްމީދު ކުރާނެ ކަމެއް އިފްނާޒްގެ އަޑުން. ކިހާވަރަކަށް ހިތްހަމަޖެހޭބާ ލަވަޔާ މަންޒަރުތަކާ ގުޅޭ ގޮތަށް ހުރިބާ އެ ޕަރފޯމް ކުރެވިފަ؟ މިހާރު ފިލްމު ބަލާލީމަ އަސްލު ވަރަށް އަސަރު އެބަ ހުރި. ދެން އަނެއް ބެލުންތެރިންނަށް އެ އަސަރު ކޮށްފިޔާ ދެން އަދި އިތުރަށް ހިތްހަމަ ޖެހޭނެ އަސްލުގަ. ދެން ވަރަށް ލޯބިން އިނގޭ ތި ފެންނަނީ. ވަރަށް ރީތި ހެދުމެއް ތީ. އަނެއް ކާކުގެ ފަރުމާއެއް ބާ މީ؟ މީ ޝިފް. މީ ދެން އަދި މޭކަޕް އެންޑް ހެއާ ބިޝާ. ވަރަށް ހިތްގައިމު. ދެން ފިލްމުގަ ހަގީގަތުގަ ދެމީހުން ކައިރި އަހާލަން، ދެމީހުންނަކީ ހަގީގީ ދިރިއުޅުމުގަވެސް ލޯބިވެރިން ވީމަ، ކިހާ ވަރަކަށް ލޯބިވެވޭނެ، ކިހިނެއްބާއޭ އަސްލު ލޯބިވެވޭނެ ހިތަށް އަރާނެ އިނގޭ؟ އަނެއް މި ފިލްމު ބަލައިގެން ދޯ ތިބެން. ފިލްމުގަ އަސްލު ފެންނާނެ ކަންނޭނގެ ލޯބި، ބައެއްފަހަރު ހީ ނުކުރާ ހީވެދާނެ ކަންނޭނގެ މީވެސް ލޯބި ވެވޭނެ ގޮތެއް ނޫނޭ. އެކަމު ދައްކާދޭނެ އެކި މީހުންގެ އެ ލޯބި ވުމަށް އެދާ އެކްސްޓްރީމްތައް ފެނިގެންދާނެ އަސްލު މީގަ. ދެން ތިބޭފުޅުންނަށް ހަމަ ތަފާތެއް ފެނިގެން ދޭ މިހާރު މި ގަޑީގަ އެބަ. މި ލުކް އިނގޭތޯ އަޅުގަނޑު ހަމަ އަބަދުސް ހުންނަން ބޭނުންވާ ގޮތަކީ މި. މިހާރު މަތި ވަރަށް ރަނގަޅަށް ކޮބާ އަސް ވަރަށް އުފާވެފަ ދޯ ތިހިރީ މިގޮތަށް ހުރީމަ. ނޫން، އަބަދުވެސް ހަމަ ވަރަށް އުފާ. އަބަދުވެސް ފެންނަނީ ހަމަ އެހެން. މިހާރު އެކަންޏެއް ނޫން. މި ފޮޓޯތަކުން ބިފޯ އެންޑް އާފްޓަ ފޮޓޯ ދައްކާލީމަ ދެން އަދި ރިއަލައިޒް ވި މި ކޮންމެސް ބަދަލެއް އައިއްސިކަން މި ދޭތެރޭ. ހަމަ ފެށުނުއިންސުރެ މި ހިސާބަށް އައިރު އިފްނާޒަށް ހަމަ މި ފެންނަނީ ހަމަ މިގޮތުން ހުއްޓާ އަބަދު. ވަރަށް ރަނގަޅު ހަސްބަންޑް ޖަވާބެއް ދޯ. އޭ ތާތި އަސްލުސް ވަރަށް އަނެއް ކިހާ ވަރަކަށް މި ފިލްމަށް ރެޑީވި؟ ވަރަށް ބޮޑަށް 9-10 ވަރަކަށް މަހުގެ މަސައްކަތް މި ހަމަ ވަރަށް ބޮޑު ކްރެޑިޓެއް ދާނެ އިފްނާޒަށް. އިފްނާޒްގެ ފިޓްނާޒްގެ ދަށުން ވަރަށް ބައިވަރު ކަންތައްތަކެއް ހަމަ އެހީތެރިކަންތަކެއް ލިބުނު. ދެން ހަމަ އަހާލާ ހީވޭ މި ފިލްމުގަ ވަރަށް ޓޮލަރެންސް ނޫނިއްޔާ އެ ތަހައްމަލް ކުރަން ޖެހޭ ކަމެއް އެ ފިލްމުގަ ފެނިގެން ދާނެ ކަމަށް މި ގިނަ އިންޓަވިއުތަކުގަ ބުނެފަ ހުރީ. އަޅުގަނޑެއް ނޫން. އެހެންވީމަ އެ މަންޒަރުތައް ނަގަމުން ދިޔައިރު ހަގީގަތުގަ ކިހިނެއްބާ ޕަރފޯމެންސާ ދޭތެރޭ ދެކެން އޯވަރޯލް؟ އަނެއް ބައެއް ފަހަރު ސީން ތެރެއަށް ވަދެވިގެން ގޮސް ނުނުކުމެވި ވަރަށް ބޮޑަށް އަސަރު ކުރި ފަހަރު ފަހަރު ވެސް ދިޔަ. ދެން އޯވަރޯލް ހީވަނީ މިހާރު ދެތިން ފަހަރު ފިލްމް ބަލާލެވިއްޖެ ދޯ. އެހެންވީމަ ހިތަށް އަރަނީ އޯޑިއަންސް ބަލާފަ ހަމަ ވަރަށް ބޮޑަށް ބަލައިގަންނާނެހެން. ދެން ހަމަ ނިންމާލުމުގެ ގޮތުން ދެމީހުންވެސް ކޮށްލާނަން. ޕަބްލިކަށް ކީކޭ ބުނެލަން ބޭނުންވަނީ؟ މި ފިލްމަކީ ލޯބީގެ ފިލްމެކޭ، އެކަމު ލޯބީގެ އެކި ކަހަލަ ވައްތަރުތައް މި ދެން އިއްލެގެ ފިލްމެއް ވީމަ ހަމަ އެންމެންނަށް އިނގޭނެ. އަދި ލޯބީގެ ފިލްމެކޭ ބުނެލިޔަސް އެ ހިސާބުން ނިމުނީކީ ނޫންކަން. ފިލްމު އައިސް ބަލާލީމަ ފެންނާނެ އަދި މީގެ އިތުރު ލޭޔަރތަކެއް އެބަ ހުރިކަން. ދެން މި ފިލްމުގަ ވަރަށް ރީތި ލަވަތަކެއް ހިމެނޭނެ. އޭގެ އިތުރަށް އިފްނާޒްގެ ވަރަށް އަޑުން ވެސް ރަން އަޑުން. ދެން އަދި އޭގެ އިތުރުން ބަލާލާފަ ހިތަށް އަރާނެ މި ކޯޒް ނޫނިއްޔާމު މި އިޝޫއަކީ ދަންނަ މީހެއް ނޫނިއްޔާމު ކޮންމެސް މީހަކަށް ދިމާވާ ކަމެކޭ އިނގޭ ކޮންމެސް މީހަކަށް. އެހެންވީމަ މި ވާހަކަ ނުދެކެވޭ ވާހަކައެއް ވީމަ މި ފިލްމް ބަލާލާން ވަރަށް ބޮޑަށް އެކަމާ ވިސްނާލެވޭނެ. އަންޓޯލްޑް ސްޓޯރީސް ދޯ. ވަރަށް ބޮޑަށް ހަމަ ގުޑް ލަކް އިނގޭ ދެމީހުންނަށް ވެސް ފިލްމަށް. އެހެން ފޮޓޯއެއް ވަގުތުކޮޅެއް ދޭނަން އިނގޭ އަހަރެން ކުޑަކޮށް އެއްކައިރި ޖީލާ. އަޅުމެން މި ރެޑް ކާޕެޓްގަ މަޑުކޮށްލާ މި ހުރިއިރުގަ އަޅުމެން ދެންމެ މި ވާހަކަ ދައްކާލީ މެއިން ކެރެކްޓާގެ ހަމަ އެކަކު ތާތިޔާ އިފްނާޒް. ދެން އިފްނާޒްގެ މި ދެމީހުންގެ ޕަރފޯމެންސާ ދޭތެރޭ އަޅުމެން އެއްވެސް ޝައްކެއް ނުކުރަން. ފިލްމުގަ ފެނިގެން ދާނީ ތަފާތު ކަންތައްތަކެއްކަން އަޅުގަނޑަށް ޔަގީން. އިލްޔާސް ވަހީދުގެ ޑައިރެކްޝަނަކީ ހަމަ ތަފާތު ކަމެއް. ދެންމެސް އެ ފާހަގަކުރި ފަދައިން ލޯބި އަދި އެމޯޝަންސް ތަފާތު އިހުސާސްތައް ގެނެސްދެވޭނެ، ގެނެސްދޭ ގޮތްވެސް ތަފާތުވާނެ. ފިލްމު ބަލާލަން ހަމަ އެތައް ބަޔަކު އެބަ ތިބި އައިސް. ހަމަ އަހާލަން ބޭނުން މި ފިލްމަށް ލޯބިން މި ފިލްމުގެ އަނެ ހަގީގަތުގަ މި ކޮބާބާ އިހުސާސެކީ އަސްލު ފިލްމު ލޯބިންނޭ މިހެން ބުނީ؟ ދެން އެކި ގޮތްގޮތަށް އެކި މީހުން ވާ ލޯބި. އެއީ އަންނަ އިހުސާސަކީ. ދެން މި ފިލްމު އަސްލު ދެކެނީ ކޮން ގޮތަކަށް؟ ކިހިނެއްތޭ ބުނީ އަނެއް؟ މި ފިލްމާ ދޭތެރޭ، އިލްޔާސްގެ ޑައިރެކްޝަނާ ދޭތެރޭ ފިލްމު. އަބަދުވެސް ވަރަށް ހިތްހަމަޖެހޭ ޑައިރެކްޝަން އިލްޔާސްގެ ހުރިހާ ޑައިރެކްޝަންތަކަކީ ވެސް. ދެން ހަމަ ވަރަށް އުފާވޭ މި ފިލްމްގަ ވޯކް ކުރެވުނީތީވެ. އަޅުގަނޑު ހަމަ ވަރަށް ތުއްތު ކުއްޖެއް މި ދިމާވި ހަމަ މުހިއްމު ކެރެކްޓަރަކުން ފެނިގެންދާނެ ކުއްޖެއްކަމަށް އަޅުގަނޑު މި އުއްމީދު ކުރަނީ. ކިހާ ވަރަކަށް މި ލައިކް ވޭތަ މި ރެޑް ރޯސްތައް ރީތިތަ؟ ރީތި. ވަރަށް ރީތި ދޯ. މި ޗައިލްޑް އާޓިސްޓުގެ ބައި ނޫނީ ކުޑަކުއްޖެއްގެ ރޯލުގަ ވަރަށް ގިނަ ކަންތައް ހުންނާނެ ދޯ ކުޑަކުދިން ޕަރފޯމް ކުރަން. ކިހާ ވަރަކަށް ޕްރެކްޓިސް ކުރަން؟ Zero times, I just do it. Okay, that's fantastic. Did you perform it well? Yep. ކީކޭ ބުނާނެ ޓީވީގެ ތިބޭ your friends އަށް؟ Thank you all for watching. Okay, thank you for watching ލޯބިން. Yeah, okay. މީ ހަމަ ވަރަށް މޮޅު އާޓިސްޓެއް އަޅުގަނޑު ދަންނަވާނެ. މުސްތަގްބަލުގަ ދިވެހިރާއްޖޭގަ ހަމަ ޗައިލްޑް އާޓިސްޓުން ބިނާކުރުން ވަރަށް މުހިއްމު. Good luck އިނގޭ ކޮއްކޮ. What do you want to say to your mom and dad and for the team? I love everyone. I love my family members also. Okay. Thank you. އިނގޭ. އަޅުމެންނަށް ހަމަ ތަފާތު ކެރެކްޓާތަކުން ތަފާތު މީހުން ފެނިގެން މިދަނީ. އަޅުމެން މި އުއްމީދު މިކުރަނީ ރެޑް ކާޕެޓުގަ ހަމަ އަޅުމެންގެ ބައިވަރު ފަންނާނުން. މިހާރު އަޅުގަނޑު އެބަ ފެނޭ ނުޒޫ ވެސް ރެޑް ކާޕެޓުގަ ހިނގަމުން އަންނަތަން. ނުޒޫ ހަމަ މަރުހަބާ އިނގޭ ވަރަށް ބޮޑަށް. ވަރަށް ދުވަސްކޮށްލާ މި ފެނުނީސް ދޯ. ވަރަށް ދުވަސްކޮށްލާ. އޭ ވަރަށް ރީތި ހެދުމެއް އިނގޭ. ކާކު ފަރުމާއެއްތީ؟ ސޭންޑީ. ސޭންޑީ. އޯކޭ، ސޭންޑީއަކީ ހަމަ ގުޑް ޑިޒައިނާއެއް. މި ލޯބިން މިހާރު ތި ރަތް މަލެއް ވައްޑެ ދޭންތަ ތިގެނައީ؟ އޯކޭ، ތެންކް ޔޫ. ދެން ހަމަ މަޖަލަށް އިނގޭ. މި ފިލްމުގަ ފެނިގެން ދަނީ ނުޒޫ އާއްމުކޮށް ނުފެންނަ ގޮތަކަށް މަންޒަރުން. ދެން އަޅުގަނޑު ކުރިމަރާލާކަށް ނެތިން. އެހެންމަ ދިން ކެރެކްޓާ ދޭތެރޭ ކިހާ ވަރަކަށް ޕަރފޯމް ކުރެވިފަ ހުރިތޯ ގަބޫލު ކުރަން؟ ދިން ކެރެކްޓަރ ދޭތެރޭގަ ބުނާނީ އަސްލު އޭނަ މި އެނެއްހެން އެހާ ބޮޑު މަސައްކަތެއް އަސްލު ކުރަން ޖެހޭނެހެން ސަޕޯޓިވް ވައިފެއްގެ ބައި ކުޅެފަ އިންނާނީ. ސޯ އެނެއްހެން އެހާ ބޮޑު މަސައްކަތެއް ކުރާކަށް ނުޖެހޭ ބިކޯޒް އިފްނާޒާ އެއްކޮށް ވޯކް ކޮށްފަ ހުރީމަ ދޯ. ދެން އެކަމް ބެލުންތެރިން ދޯ ޖަޖް ކުރާނީ ނުޒޫގެ ކެރެކްޓަރ އެއީ. ރަނގަޅު ކެރެކްޓަރެއް ދޯ އަސްލު. އޯވަރޯލް ފިލްމް ބަލާލަން ނޫނީ މުޅި ޕަރފޯމް ކޮށްލަން ލިބުން އިރުގަ ލޯބިން މި ފިލްމު ފުރަތަމަ ލިބުނީމަ އަސްލު އެކްސެޕްޓް ކުރާނެ ވެސް ކަންތައްތަކެއް ހުރީމަ ކޮބާބާ ސްކްރީން ޕްލޭގެ އެންމެ ބޮޑަށް ފާހަގަކުރެވުނު ކަމަކީ؟ މި ފިލްމް އަނެއްހެން އެކްސެޕްޓް ކުރި ހަމަ އިއްލެ، އިއްލެ މި ފިލްމުގެ އޭނަ މި ނުޒޫއޭ. ވަރަށް ކުޑަ ރޯލެކޭ، ބަޓް ސްޓިލް މުހިއްމު ރޯލެކޭ. އެ ރޯލް ކުޅެދެވޭނެ ހެއްޔޭ ބުނީމަ ޔެސް އޭ ބުނެ. އަނެއްހެން އޭނަ މި ސްކްރީން ޕްލޭ އެއްވެސް އެއްޗެއް މާ ބޮޑަކަށް އެނގިގެނެއް ނޫން. އެކަމް ސްކްރިޕްޓް އަތަށް ލިބުނީމަ އެނގިއްޖެ ހަމަ މި ވަރަށް ހަމަ ފެންވަރުގެ ފިލްމެއްކަން. އަޅުމެންގެ ބެލުންތެރިން މި ފިލްމް ބަލާލަންވީ ކީއްވެގެން؟ މި ފިލްމް ބަލާލަންވީ އަސްލު މި މުޖްތަމަޢު ތެރޭގަ ހިނގާ ވަރަށް ފޮރުވިގެން ހިނގާ ކަމެއް މި އަސްލު. އެންމެންނަށް ދެން މީގަ ފެންނާނެ އޭނަ މި ސިތާރާ ކުރިއަށް ދާ ގޮތް. އެގޮތަށް ނުދިޔައިއްޔާ ނުޒޫއަށް ރަނގަޅީ. ބަޓް ސްޓިލް މީތި ބަލާލަން ރަނގަޅުވާނެ. އައި ހޯޕް މީތި ބަލާފަ އެމީހުން އަމިއްލައަށް އޯޕަން އަޕް ވެގެން މީހުންނާ ކަންތައްތައް ޝެއާކޮށް، they will find a way to. އަންޓޯލްޑް ސްޓޯރީގަ ޝެއާ ކުރާށޭ ދޯ، ފޮރުވާފަ ނުބަހައްޓާށޭ. އެހެންވެ މިއިން އިބްރަތެއް ހާސިލް ކުރަން ލިބޭ ވަރަށް ރަނގަޅު ފުރުސަތެއް. In the meantime, you watch and enjoy ދޯ. Yes, thank you. Please enjoy. ނުޒޫގެ ހަމަ ވާހަކަތަކުން ފާހަގަކުރެވިއްޖެ ހަމަ ތަފާތު އިމޯޝަންސް ދައްކާދޭނެކަން. ދެން އަޅުމެން ހަމަ ބައިވަރު ވަރަށް ގިނަ ފަރާތްތައް ރެޑް ކާޕެޓަށް ވަން ފެންނަން. ދެން ހަމަ ފޮޓޯ ނަގާލަން ފުރުސަތު ދެއްކަމަށް އަހާލަން ބޭނުންގެ ގާތް އެކުވެރިން މި ފެނުނީ. ކިހިނެއްބާ މި ލޯބިން މި ފިލްމާ ދޭތެރޭ އެހެން ފުރަތަމަ ނަން އިވުނީމަ ކީކޭބާ ސިފަވި ހިތަށް ކިހިނެއްބާ؟ ޔަގީން ނުވާކަށް. ތިން ތިކި އޮތީމަ މަ ހިތަށް އެރި އެއްޗެއް ޔަގީން ނުވެގެން ބާއޭ މި އުޅެނީ. ދެން ސުވާލު މާކަށް ވުރެސް ބޮޑަށް ޓެކްސްޓް ކުރާއިރު ސާދޭ އަންނަ އެއްޗެއް ދޯ. އެހެންމަ ބޭނުން ބަލަން. ލޯބި ކިހިނެއްބާއޭ މި ޑިސްކްރައިބް ކުރަން މި އުޅެނީ. ދެން އިލްޔާސް ވަހީދުގެ ފިލްމެއް ވީމަ، އިއްލެގެ ފިލްމްތަކަކީ ލޯބީގެ ފިލްމްތަކެއް ނޫން. އިއްލެގެ ފުރަތަމަ ފިލްމެއް މީ ލޯބީގެ. އަނެއް ރޯސް ވެސް ލިބިފަ އޮބާ ދެން. އެހެންވީމަ ތަފާތު ކަމެއް. ދެން ލޯބިން ސިފަކުރާ ގޮތް ތަފާތުވާނެ ދޯ. އެކަމް މިހާރު މި ފިލްމުގެ އެކި ކަހަލަ ގޮތްގޮތަށް ލިބިފަހުރި ޕޯސްޓަރާ ވީޑިއޯތަކުންނާ ޓްރެއިލާތަކުންނާ އެނގޭ ގޮތުގަ މީގަ ވަރަށް އިބްރަތެއް ހާސިލް ކުރާކަށް ކަމެއް ދިމާވެ. ކިހިނެއް ބޮޑަށް ލަފާ ކުރެވެނީ، ކިހިނެއް ހީވަނީ ފިލްމް؟ މަޔަށް ފެންނަނީ ފޮތިގަނޑެއް އެންމެ ބޮޑަށް. އެހެންވީމަ ކޮންމެއަކަސް އެ ފޮތިގަނޑަށްވުރެ ބޮޑަށް މަޔަށް ހީވަނީ ދައްކަން އެއުޅެނީ ކުއްޖެއްގެ ދިރިއުޅުން އަތްތަކަކުން ދަމާގަނެވޭ ވާހަކައެއް. ދެން އެ އަދި ސިފައެއްގަ އިއްލެ ހަމަ އެއްގޮތަކަށް އިތުރު އެއްޗެއް އަދި ނެތް ދީފައެއް. މި ފިލްމުގެ ބެލުންތެރިއެއްގެ ހައިސިއްޔަތުން ކޮބާބާ އެކްސްޕެކްޓް ކުރާ ކަމެއް؟ މި ވަރަށް އެހެން ކަހަލަ އިމޯޝަންތަކެއް އަންނާނެ ކަންނޭނގެ ހަމަ. ތައްޔާރުތޭ؟ ތައްޔާރެއް ނޫން. އޯކޭ. ފޮޓޯ ނަގާލަން ހަމަ މިއޮތީ ފުރުސަތެއް. ދެން ހަމަ ފޮޓޯ ނަގާލެވިދާނެ އަޅުގަނޑުމެންނަށް ހަމަ މިހާ ހިސާބުން ޑައިރެކްޓާ ވެސް އަޅުގަނޑަށް ފެނިއްޖެ އިލްޔާސް އަދި އިއްލެ. އަޅުގަނޑުމެން ވަރަށް އުފާކުރަން އެތައް މަރުހަބާ އިލްޔާސް. ލޯބީގެ ފުރަތަމަ ފިލްމު މިހާރު ދެއްތޯ. ވަރަށް އުފާވެއްޖެ އިލްޔާސްއާއެކީ ބައްދަލުވީމަ ވަރަށް ދުސްކޮށްލާ. މި ހަގީގަތުގަ މި ލޯބިން މި ނަން ފުރަތަމަ ފިލްމަށް ކިޔުނީ ކިހިނެއްބާ؟ އެއީ އަނެއް ސްކްރިޕްޓް ލިޔެ ނިމުން އިރުގަ ހަމަ އިއްލެ އެންމެ ކުރެވުނު ސުވާލަކީ ހަމަ މީ ލޯބިން ހޭ؟ އެމަ އިއްލެން ހީވަނީ މިރޭ ފިލްމު ބަލާ ނިންމާފަވެސް މީހުން ކުރާނެ ސުވާލަކީ އެހެން. އެހެންވީމަ އަސްލު ފިލްމަށް ލޯބިން މި ކިޔަނީ. އަސްލު އެކްސްޕެކްޓް ކުރި ޖަވާބެއް ހަމަ ތި ލިބުނީ. މިސް އަސްލު ތި ބަސް ބުނަން ވެގެން ވައްޑެ އުޅުނީ. އެހެންނަމަވެސް ޑައިރެކްޓާގެ ފަރާތުން ތި ބަސް ލިބުނީ ވަރަށް އުފާވޭ. ފިލްމެއްގަ އަސްލު ހަގީގީ ދިރިއުޅުމުގަ ދިމާވާ ކަންތައްތައް ގެނެސްދޭއިރުގަ މިހާރު ކިހާ ފުންމިނެއްގަ ކިހާ ތިލަކޮށް ގެނެސްދިނީމަ ބާ މި ބެލުންތެރިންނަށް އަސްލު އެންމެ ކަމުދާނީ މިހާ ޑައިރެކްޓަރގެ ހައިސިއްޔަތުން؟ މި ފިލްމުގަ ދެން ގެނެސްދީފަ ހުންނާނެ ލޯބިން ކޮންމެސް ކަންތައްތަކެއް. މި ފިލްމް އަސްލު ހަމަ ޑައިރެކްޓްލީ ސަބްޖެކްޓް ޓެކްލް ކޮށްފަ އިންނާނެ. މާ ތިލަކޮށް މާ ދުރުދުރުން އެގޮތަކަށް އިންނާނެ. ހަމަ މި އެންމެ އަނިޔާވެރިކޮށް ވެއްޖިޔާމުން އަނިޔާވެރިކޮށް، އެންމެ ލޯބިން ވެއްޖެ އެންމެ ލޯބިން އެކަހަލަ ސީންސް ހަމަ ފިލްމުގަ ފެނިގެން ދާނެ. އިއްލެގެ އެކްސްޕެކްޓޭޝަނަކީ ކޮބާބާ ފިލްމާ ދޭތެރޭގަ މިހާރު؟ މިހާރު އަނެއް އެކްސްޕެކްޓޭޝަނަކީ އަނެއް މި ފިލްމު އެންމެން ބަލާގަތުން އިއްލެގެ އެހެން ފިލްމްތަކާ އެއްގޮތަށް. ދެން އިއްލެން ހީވަނީ މިހާރު އެތަން އެބަ ފެނޭ ކަންނޭނގެ މިރޭ ވެސް މާދަން ރޭ ހަމަ ވަރަށް ރަނގަޅަށް މިއޮތީ ކުރިއަށް ޝޯތައް. ދެން އެހެންވީމަ އަނެއް ދެން މިރޭގެ އެންމެން ބެލީމަ އިނގޭނެތާ އެމީހުންގެ އެކްސްޕެކްޓޭޝަނަށް ދެވުނުތޯ. ދެން އެހެންވީމަ އިއްލެ ހަމަ ވަރަށް ޕޮޒިޓިވްކޮށް މިހިރީ އިރާދަކުރެއްވިޔާ. މިހާ ބޮޑު މަސައްކަތެއް ނިމިގެން ދާއިރު އިއްލެގެ ވަރަށް ވަރުގަދަ ޓީމެއް އޮންނާނެ. ޓީމުގެ ވަރަށް ގިނަ ބައެއްގެ ވަރަށް ބުރަ މަސައްކަތް، ހާއްސަކޮށް ކެރެކްޓަރ ދިން ފަރާތާ ބެކްއަށް މަސައްކަތް ކުރޭ ފަރާތް. ކެމެރާގެ ފުރަގަހުގަ ދޯ. އަސްލު މުޅި ޓީމަށް ކީކޭ އަސްލު ބުނަން ބޭނުން؟ އަސްލުގަ އިއްލެގެ މުޅި ޓީމަކީ އިންޖީނިއަސް ވިޖުއަލް ފެކްޓްރީއާ ލައިޓްސް އައުޓާ މި ހުރިހާ އެންމެންގެ ވަރަށް ބުރަ މަސައްކަތެއް މި ފެނިގެން ދަނީ. ދެން އަނެއް ދަތުރު ކުރިއިރުގަ އިއްލެމެން ކެނދިކުޅުދޫއާ އަނެއް ދަނގެތިން ވެސް ލިބުނު ވަރަށް އަނެއް ސަޕޯޓު. ދެން ކެނދިކުޅުދޫން އަދުނާނަށް ވެސް ވަރަށް ފާހަގަކޮށްލަން ބޭނުންވޭ. ދެން އަނެއް އެންމެނަށް ވެސް ބުނަން ބޭނުންވަނީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މީ އިއްލެގެ އެކަނި މަސައްކަތެއް ނޫން. އިއްލެ ލިޔެ ޑައިރެކްޓް ކުރިޔަކަސް މި ފިލްމު ފިލްމެއްގެ ގޮތުގަ މިރޭ އެންމެނާ ހަމަޔަށް މި ގެނެސްދެވޭނީ ހަމަ އެންމެންގެ މަސައްކަތުން. ޕަބްލިކް މި ފިލްމް ބަލާލަންވީ ކީއްވެ؟ އިއްލެގެ ފިލްމަކަށް ވާތީތަ؟ މީ ހަގީގީ ހާދިސާގެ މައްޗަށް ބިނާކޮށްފަ އަމިއްލަ ލިޔެފިން ވާހަކައެއް. ޕްލަސް އިއްލެގެ ފިލްމުތަކަށް ލޯބިކުރާ މީހުންނަށް ހަމަ މި ފިލްމް ވަރަށް ކަމުދާނެ. އިއްލެގެ ސްޓައިލްގެ ފިލްމެއް ލޯބިން މި ލޯބި ޓޮޕިކަކަށް ގެނެސްފަ މީނަ. ހަމަ ވަރަށް ލޯބިން ބެލުންތެރިންނަށް ގެނެސްދޭ ލޯބީގެ ފިލްމެއް މީ. ތޭންކް ޔޫ އިލްޔާސްގެ ހަމަ ވަރަށް ގިނަ ޝުއޫރުތަކާ އަދި އިއްލެގެ އެ ޓީމުން ކޮށްފަހުރި މަސައްކަތުގެ ވާހަކަ އަޅުމެންނާ ހިއްސާކުރި. ތޭންކް ޔޫ އިއްލެ. އިނގޭތޯ؟ ޔާ. އަޅުމެންނަށް ހަމަ އެކި ފަރާތްތައް ފެނޭ. އަޅުމެންގެ ފިލްމީ ދާއިރާގެ ހަމަ ލެޖެންޑެއް އަޅުމެންނާ މި ބައްދަލު ކުރަނީ. ތިބޭފުޅުންނަށް ހަމަ އެއްގޮތަކަށް އާ މޫނެއް ނޫން ނީޝާ. ކިހިނެއްބާ؟ އަލްހަމްދުލިއްލާހް، ރަނގަޅު. ރަނގަޅު. ނީޝާއަކީ ހަމަ ވަރަށް ލޯބީގެ ލަވަތަކުންނާ ފިލްމްތަކުން ވަރަށް ލޯބިން ހުރި ރޮމޭންޓިކް ހުރިހާ ކަމެއް އަޅުމެންގެ ފަރާގެ އެކަކު މީ. މި ލޯބިން މި ފިލްމުގަ މިގޮތަށް ނަން ލިޔެފިނީމަ ނޫނީ ލޯބި ސިފަ ކުރަނީ ކިހިނެއްބާ އެގޮތަށް؟ ލޯބި މި ޒަމާނުގަ މިއޮތީ އެކި ގޮތްގޮތަށް ގޮއްސަ ބަދަލުވެފަ ދޯ. އެކަމް އަސްލުގަ ލޯތްބަކީ އެއީ އެކަކު އަނެކަކަށްޓަކާ ހުރުން ދޯ، ހުންނަ ހުރުން. ނުވަތަ އެކަކު އަނެކަކަށްޓަކާ ކުރާ އިހުސާސްތައް. މިސާލަކަށް އެގޮތަށް އަޅުގަނޑުގެ ހަމަ ހިތުގައި އިހުސާސްތައް ކަންނޭނގެ އަން މިރޭ ހަމަ ވަރަށް ލޯބިން އައިސް މި ހުރީ ހަމަ. އިލްޔާސް ވަހީދުގެ ލޯބީގެ ފުރަތަމަ ފިލްމް މި. އިލްޔާސް ވަހީދުގެ ފިލްމް މިހާރު ހުންނާނެ ފެނިފަ. ވަރަށް ގިނަ ތަފާތު ސްކްރީން ޕްލޭގެ ފިލްމްތައް އިލްޔާސް ޑައިރެކްޓް ކޮށްފަ ވަނީ. ނީޝާޔަށް މި ފިލްމުން ރޯލެއް ލިބުން ނަމަ ނީޝާ އެންމެ ބޭނުންވާނީ ކޮންކަހަލަ ރޯލަކުން ބާ ހިތަށް އަރަނީ؟ ހަމަ ދެން މަންމަގެ ރޯލް ދޯ މިހާރު ބޮޑަށް ކުޅެވޭނީ. އެކަމް ކީކޭ ބުނާނީ؟ ދެން ވަރަށް ލޯބި ލޯބި ބައެއް އަސްލުގަ. ނީޝާ ހަމަ އެ ސިފަކުރީ ލޯބި ވަރަށް ލޯބިގެ ގޮތުގަ. އެ ފިލްމް ބަލާލީމަ ހަގީގަތުގަ ލޯބި މި ކިހިނެއްބާއޭ ހަގީގަތުގަ. މި ލޯބި، މީހަކު ލޯބި ވާއިރުގަ އެމީހާ ލޯބި ސިފަކުރަނީ ނޫނީ އިހުސާސް ކުރަނީ ކޮން ގޮތަކުންބާއޭ ފިލްމުގެ ފެނިގެން ދާނެ. އެހެންވެ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ނީޝާ. އަޅުމެންނަށް އެކި ފަރާތްތަކުގެ ޝުއޫރުތައް ހަމަ ފެނިގެން އަޑުއިވިގެން އެބަދޭ. އެބޭފުޅުންގެ އެކްސްޕްރެޝަން، އެބޭފުޅުންގެ ތަޖުރިބާ. އަޅުމެންނަށް މިހާރު ރެޑް ކާޕެޓުން ފެންނަނީ ވާޝިޔާ. އޭ، ގުޑް ޓު ސީ ޔޫ. އިނގޭ ވަރަށް ސަޅި ހެދުމެއް. ތޭންކް ޔޫ. މީ މަލެއްތަ ތީ؟ ޔާ، މަލެއް. މަލެއް ދޯ؟ ފްލޯރަލްއޭ ބުނީމަ ޝިޔާ ހިތަށް އެރީ މަލަކަށް ވެގެންނޭ އަންނާނީ. ފްލޯރަލްއޭ ބުނީމަ މަލަކަށް ވެގެންނޭ އަންނާނީ. އެ މިހާރު މަލެއް ގޮތުގަ ތިހިރީ ދޯ؟ ޔާ. އަސްލު ވަރަށް ލޯބި އިނގޭ. ލޯބިން ލޯބި. ޔާ، ތޭންކް ޔޫ. މި ފިލްމު އަސްލު ލޯބިން މި ފިލްމުގަ އަނި ތަފާތު ކެރެކްޓާތަކެއް ފެނޭ. ދެން އަނި އެބަ ބުނޭ ބައެއް އިންޓަވިއުތަކުގަ ކެރެކްޓާތަކުގަ ތިބޭ މީހުން ލޯބި ތަފާތު ގޮތްގޮތަށް އަންޓޯލްޑް ސްޓޯރީ ނޫނީ ނުބުނެވޭ ވާހަކަތައް ގެނެސްދޭން މަސައްކަތް ކުރޭ. މި ހަގީގަތުގަ ކީކޭ ބުނާނަ މިއަދު؟ މީ އަސްލު އިއްލެ އެންމެ ފުރަތަމަ މި ސްޓޯރީގެ ވާހަކަ ދެއްކިއިރު ހަމަ ވަރަށް ޕަވަފުލް ސްޓޯރީއެއްތާ މީ ދޯ. ލޯބިން މިއަށް ކިޔާއިރުގަ މީގަ މި ދައްކަދިނީ ލޯބީގެ އެކި އެކި، އެކި މީހުން ލޯބި ބަލައިގަންނަ އެކި ގޮތަށް ކަންނޭނގެ ދޯ. މިސާލަކަށް މީހުންގެ އަމަލުތައް މި ހުންނަނީ ލޯތްބޭ ބުންޏަސް ވެސް ތަފާތުކޮށް ދޯ. ކޮންމެ މީހަކީ ލޯތްބޭ ބުނީމަ ލޯބިން ކަންކަން ކޮށްދޭ މީހުންނެއް ނޫން. ދެން މީގެ ޓްރެއިލާއާ އޭގެން ވެސް އެބަ ފެނޭ ކަންނޭނގެ ދޯ ވަރަށް ބޮޑަށް ޕެއިންއާ އިމޯޝަންސްއާ އެއްޗެހި. ދެން އެއްކަލަ ލޯބިން މީހަކު އެ ގޯތުރޫ ކުރާ ކަންތައްތަކާ އެއްޗެހި ހަމަ ޝިޔާ ފެނުން ދޯ ޓްރެއިލާއިން. ދެން އެއްކަލަ ތާތި އެ ވަރަށް ލޯބިކޮށް ވެސް އެބަ ފެނޭ، ވަރަށް އިން ޕެއިން ވެސް އެބަ ފެނޭ. މި ފިލްމު އެހެންވީމަ މީގަ މި ތަފާތު ކެރެކްޓާސްތައް އެކި ތަފާތު ގޮތްގޮތަށް ފެނެއެއްނުން އެބަ އެކި ލެވެލްތަކުގަ ދޯ. ތާތި ލޯބިކޮށް ވެސް ފެނޭ، ހަމަ ވަރަށް އާދައިކޮށް ވެސް ފެނޭ. ދެން އެހެންވީމަ ވަރަށް އެކްސައިޓެޑް އަސްލު މީގަ މީހަކު މި ކެރެކްޓާގެ ގޮތަށް ގްރޯވާތަން ފެންނާނެ ކަންނޭނގެ ދޯ. ލޯބި ވަރަށް ބޮޑަށް މީގަ އިނދެފަ. ހަމަ އައިމް ވެރީ އެކްސައިޓެޑް މިތި ބަލަން. ވަރަށް ތަފްސީލުކޮށް ކިޔާލަދީފި. ދެން ހަމަ ބަލާލަން ބޭނުންވާ މީހަކު އެންމެ ބޭނުންވާ ގޮތަށް. ތޭންކް ޔޫ ވާޝި. ތޭންކް ޔޫ. ޔާ. އަޅުމެންގެ ހަމަ މިތަނުގެ މާހައުލަށް ބަލާލާއިރު ހަމަ ވަރަށް ލޯބިކޮށް މި ފެންނަނީ ހުސް ރަތް ކުލައިގެ މާ. ވަރަށް ރީތިކޮށް ހެދުން އަޅާލާ. ލަމް މިއޮއް ފެންނަނީ އަންނަތަން. ޔެސް. ލަމް ކޮބާ؟ މަރުހަބާ. ވަރަށް ދުވަސްކޮޅަކުން ފެނުނީ. އައި ނޯ. ކިހިނެއްތަ ލަމް؟ ލުކިން ގުޑް އިނގޭ. މި ފިލްމުގެ ލޯބިން ފިލްމުގެ ޕްރިމިއާ ނައިޓް މި އިއްލެގެ ފިލްމެއް. އިއްލެގެ ލޯބީގެ ފިލްމެއް ހަދާތީ ކީކޭ ހިތަށް އެރީ؟ ތަފާތު ވާނެ. ދެން ލޯބިން ކިޔަސް މި ނުވެދާނެތާ ވަރަށް ތަފާތު ލޯތްބެއްހެން ހީވަނީ މި ކުއެސްޗަން މާކެއް ނިމޭއިރު އެބަ އާދޭ. ސޯ، ވަރަށް އެކްސައިޓެޑް އަސްލު. ދެން ފިލްމުގަ ހަމަ ތަފާތު ކަންތައްތަކެއް ފެނިގެންދާނެ. ކެރެކްޓަރތަކަށް ބަލާއިރު ހަމަ ތާތި މި ފެންނަނީ ލީޑް ރޯލަކުން. އަނެއްކާ ތަފާތު ދޯ ފެންނަލެއް ވެސް. ވަރަށް ޓްރާންސްފޮމޭޝަން ވެސް ވަރަށް، އައި ވޯސް ހަމަ ވަރަށް ސަޕްރައިޒް. ޖެލަސް ވީ ދޯ؟ ނޫނޭ ޖެލަސް ނުވެ. ވަރަށް އުފާވި. ހަމަ ހިތަށް އެރި ހަމަ ވަރަށް ހިތްވަރުގަދަ އަސްލު ތާތި ދޯ އެ ޓްރާންސްފޮމޭޝަން ގެނައި ގޮތާ ހުރިހާ އެއްޗެއް ފެނިފަ. އައި ވޯސް ހަމަ ވެރީ އިމްޕްރެސްޑް. ދެން އޭގެ އިތުރުން ވެސް ހަމަ ކީކޭ ބުނާނީ އެ ހުރިހާ ކެރެކްޓަރސް އެ މީހުން ބިލްޑް ކޮށްފަ ހުރި ގޮތް ވެސް އަސްލު ވަރަށް ސަޅި. ތެންކް ޔޫ ލަމްގެ ވަރަށް ބޮޑަށް. Thank you so much. ޔާ. ބަލާލަން، ފިލްމު ބަލާލަން އަދި އެތައް ބަޔަކު އެބައާދޭ. ފިލްމު ބަލާލަން ޕްރިމިއަރ ނައިޓުގަ ޒިޔާރަތް ކުރާ އަޅުމެންގެ ތަފާތު ފަންނާނުން އަޅުމެން މި ސުވާލު ކޮށްލަނީ ހަމަ ވަރަށް ތަފާތު ހިޔާލުތައް އެބޭފުޅުން ހުންނާނެ. ފިލްމު އަދި ބެލީކީ ނޫން. އެހެންނަމަވެސް ފިލްމުގަ ވާނެ ކަންތައްތަކާ ބެހޭ ގޮތުން އެމީހުން ވިސްނާ ގޮތް ތަފާތުވާނެ. އަނެއްކާވެސް އަޅުމެންނަށް ހަމަ މި ރެޑް ކާޕެޓް އޮވެން ޝަރަފް އަދި ޝަހޫ. ޝަހޫ، good to see you again. ޝަރަފް ކޮބާ ކިހިނެއް؟ މި ލޯބިން މިހާރު ތި ތިބީވެސް ވަރަށް ލޯބިން ތިބި ކަޕްލްއެއް. ދެން ލޯބިން މި ފިލްމު ދޯ؟ ލޯބި ސިފަކުރަނީ ކީކޭ ބުނަން؟ ލޯތްބަކީ އަސްލު ހަމަ ވަރަށް ލޯބި އެއްޗެއް. އެއީ ދެން އަނެއް ޝަރަފްއަށް ދޯ މިބުނީ ލޯތްބޭ ބުނީމަ ހަމަ ސިފަވާ އެއްޗެކޭ. ލޯތްބަކީ ޝަރަފް. ދެން މިހާރު ވަރަށް ޑިޕްލޮމެޓިކް ވީ. ދެން ކައިރީ ހުރީމަ އެހެން އެއްޗެއް ނުބުނެވޭނެ ދޯ. ދެން ފިލްމާ ދޭތެރޭގަ ހަގީގަތުގަ އަހަރުމެން ވިސްނާއިރުގަ ފިލްމުގެ އިލްޔާސްގެ ފުރަތަމަ ލޯބީގެ ފިލްމު މީ. ދެން އިއްލެގެ 100 ވައްޑެއަށް އެއްގޮތަކަސް ޖަޖް ކުރަން ދީގެން ނުވާނެ. ދީފިއްޔާ ހަމަ ވަރަށް އުނދަގޫވާނެ އޭގެ ޖަވާބުންގެ. އެއީ ލޯބި ސިފަ ކުރަނީ ވަރަށް ތަފާތުކޮށް. ރާއްޖެއަކީ އެއްވެސް އިރެއްގަ މާ ގިނަ ޝުޢޫރުތައް އެމީހާ ފާޅު ކުރާ ތަނެއް ނޫން. ކުރީ ޒަމާނުއްސުރެން ވެސް އެމީހުން ފޮރުވާފަ ހުންނަ ބައިވަރު ކަންތައްތަކެއް ހުންނާނެ. Let's go back to އެވެސް ލޯބި. އެވެސް ލޯބި. އެވެސް ލޯބި. އެހެންވީމަ ލޯބިން މަސްލަހަތަށްޓަކާ ކޮށްފަ ހުންނަ ކަންތައް އެހެން. މި ފިލްމުގަވެސް ވަރަށް ގިނަ މި ސަރވޭތަކެއް ހަދާފަ ކަންނޭނގެ ހުންނާނެ ކަމަށް ވެތު. މި ފިލްމުގެ ކެރެކްޓަރތަކާ ޑައިރެކްޝަންއާ މި ހުރިހާ ކަމަށް ބަލާއިރު މި ކޮބާ އެކްސްޕެކްޓޭޝަން ފިލްމާ ދޭތެރޭ؟ އަސްލު އިއްލެގެ ފިލްމެއްވީމަ އަބަދުވެސް ވަރަށް ހައި އެކްސްޕެކްޓޭޝަންސް ހުންނަނީ. ސޯ މި ފަހަރުގެ މި ފިލްމު މި އެންމެ ފެށުނީއްސުރެ އިއްލެއާ މިހެން ދިމާވެ ދެކެވިފަ ހުރި ވާހަކައެއް. އަސްލު ވަރަށް ހައި އެކްސްޕެކްޓޭޝަންސް. ދެން މިހާރު އިއްލެގެ މީ ވަރަށް ބޮޑު އެއްޗެއް ނުޒޫގެ ކެރެކްޓަރ ހާމައެއް ނުކުރާނަމޭ. އެހެންވީމަ މިރޭ ނުޒޫގެ ކެރެކްޓަރ ބަލަން އަސްލު ޝަހޫ މި. ދެން ޝަރަފް ބުނާނީ ވާހަކައަކީ އިއްލެ މި ވީހާ ތަނަށް ހަދާފަ ހުރި ހުރިހާ ފިލްމެއްގަވެސް މިސާލަކަށް މި ލޯތްބޭ ބުނީމަ ހަމައެކަނި ލޯތްބެއް ނޫނޭ މީގެ އިންނާނީކީ. ކޮންމެސް ވަރަކަށް ވަރަށް ބޮޑަށް ސަސްޕެންސް ހުންނާނެ ކަމަށް މި އެ އިއްލެގެ ޓަޗް އެ އަސްލު ސަސްޕެންސް. ތެންކް ޔޫ. އެހެންވީމަ ފިލްމީ ތަރިއެއްގެ ފަރާތުން އެލިބުނީ ހަމަ އެންމެ އުއްމީދީ ތަރިއެއްގެ ފަރާތުން ޝުޢޫރެއް އެލިބުނީ. ގުޑް ޕޮއިންޓް އިނގޭ. ތެންކް ޔޫ ވަރަށް ބޮޑަށް. އަޅުމެން ފިލްމުގެ ވާހަކަތައް މި ދައްކާލަން އަދި ފިލްމު ބެލީކީސް ނޫން. އެހެންނަމަވެސް ފިލްމާ ދޭތެރޭ މީހުން ވިސްނާ ގޮތް އަޅުމެން ބެލުންތެރިންނާ އެކި ފަރާތްތަކުން ފިލްމާ ދޭތެރޭގަ ވިސްނާ ގޮތް. އަޅުމެން އަދިވެސް ހަމަ ރެޑް ކާޕެޓުގަ އެބަ ފެނޭ ބައިވަރު އަޅުމެންގެ ފަންނާނުން މިތަނަށް ޒިޔާރަތް ކުރާތަން. އަޅުގަނޑު ދެން ހަމަ ދިމާވި ވަރަކުން އިންޓަވިއު ކޮށްލައިގެން ކުރިޔަށް ގެންދާނަން. ފިލްމުގެ ހަގީގަތުގަ ވަރަށް ބޮޑު އުއްމީދެއް އޮތްކަމަށް އިއްލެވެސް ފާހަގަކޮށްފި. އެއީ މެސެޖެއް ދޭން ބޭނުމޭ، ހަގީގަތުގަ އިބުރަތެއް ހާސިލުކުރާ ބަޔަކަށް އެ އިބުރަތެއް ހާސިލުކުރުމަށްޓަކާ ފިލްމުތައް އާއްމުކޮށް މި ހަދަނީ. ހާއްސަކޮށް އިއްލެގެ ލޯބީގެ ފިލްމުގަ ވެސް މި ގެނެސްދޭން މަސައްކަތްކޮށްފަ ވާނީ އިއްލެ އެބުނީ އެއިން އިބުރަތެއް ހާސިލުވާ ކަހަލަ، ނުބުނާ ކަހަލަ ވާހަކަތައް ތިލަކޮށްލައިގެން ގެނެސްދެވޭތޯއޭ، ވަކި ގޮތަކަށް ގެނެސްދެވޭތޯއެއް ނޫނޭ. އެހެންވީމަ، ތަފާތު ގޮތްގޮތުން ކެރެކްޓަރ މެދުވެރިކޮށް މެސެޖްތައް އާއްމުންނާ ހިސާބަށް ގެނެސްދެވޭނެ. ވަރަށް ހިތްގައިމު އަދިވެސް އެއްފަހަރު ބުނާނެ ލޯބީގެ މި މާހައުލު އަޅުގަނޑަށް ވަރަށް ހިތްގައިމު. ދެން ރެޑް ކާޕެޓަށް އަދިވެސް ހަމަ އެތައް ބަޔަކު އަންނަމުން ދާއިރު އަޅުގަނޑުމެން ހަމަ މި ބަލަނީ މިތަނަށް އައިވަރަކަށް ހަމަ އެކި އިންޓަވިއު އެމީހުންގެ ފަރާތުން އަހާލެވޭތޯ. އަނެއްކާވެސް އަޅުގަނޑުމެންނަށް ހަމަ ބައިވެރިޔަކު މިހާރު އެބަ ފެންނަ. އަޅުމެން ހަމަ ބައިވެރިޔަކަށް ބައްދަލުކުރުމުން ކުރިން އަދިވެސް ފާހަގަކޮށްލަން ބޭނުން ފިލްމުގެ ކެމެރާ ކުރުމާ އަދި ފިލްމުގެ ކުރޫގެ ހުރިހާ މަސައްކަތަކީ އަސްލު ވަރަށް ބޮޑު މަސައްކަތެއް. އެއީ ފިލްމުގެ އެމޯޝަންސްތައް ގެނެސްދިނުމުގެ އެހާ ފަސޭހައެއް ނުވާނެ. މި އިއްލެ ފާހަގަކުރި ފަދައިން ތަފާތު އެމޯޝަންސްތައް ގެނެސްދެވޭތޯ މަސައްކަތް. އިއްލެގެ މި ލޯބިންގެ ޕްރިމިއާ ނައިޓްގަ އަނެއްކާވެސް އަޅުމެންނަށް ފަންނާނެއް. ކޮބާ ކިހިނެއް؟ ވަރަށް ރީތި ހެދުމެއް. މި ކާކުގެ ޑިޒައިނެއްބާ؟ މީ ނަތާގެ ފްރެންޑެއް ފަޒޫ ކިޔާނީ، ނަތާ އޮފީސް ފްރެންޑެއް. އެހެންވީމަ ފަޒޫއަށް ހަމަ ވަރަށް ބޮޑަށް މަރުހަބާ، ވަރަށް ރީތި ހެދުމެއް، ޕިންކް ދޯ؟ މި ލޯބިން މި ފިލްމުގެ ޕްރިމިއާގަ އަސްލުގަ ކޮބާބާ އެންމެ ބޮޑަށް މި ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެކޭ؟ ލޯބިން، ފްލާވަރ، އިޓްސް ފްލޯރަލް ދޯ؟ ދެން ހަމަ އެކްސްޕެކްޓް މި ކުރަނީ ވަރަށް ލޯބި، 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 ލޯބިވާނެ ކަމަށް. ދެން އެކަމް ވާނެ ގޮތެއް ނޭނގެ. ފިލްމުގަ ގެނެސްދީފަ ހުރި ކަންތައްތަކަށް ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް އަދިއެއް ނޭނގެ ކިހިނެއްކަމެއް އޭގަ ވާނީކީ. އެހެންނަމަވެސް މިސާލަކަށް ބައެއް އިންޓަވިއުތައް އަޅުގަނޑަށް ވެސް ފެނިފަ އެބަހުރި ވަރަށް އާއްމުންގެ ތެރޭގަ ހިނގާ އެކި އެކި ލޯބީގެ ހާދިސާތައް އޭގެ މައްޗަށް ބިނާކޮށޯ މި ހުރީ. ދެން އެމީހުން އިންޓަވިއުގަ ބުނަނީ. ދެން އަނެއް ބެލުންތެރިއެއްގެ ހައިސިއްޔަތުން ނޫނީ ފިލްމު ކުޅޭ މީހެއްގެ ހައިސިއްޔަތުން ފިލްމާ ދޭތެރޭ އިއްލެއަށް ކީކޭ ބުނެލާނީ؟ އިއްލެއަކީ ހަމަ ވަން އޮފް ދަ ބެސްޓް ދޯ. ދެން އިއްލެ ހަދާ ސްޓޯރީއެއް އަދި ނަތާއަކަށް މި ވީހާ ތަނަކަށް ކަމު ނުގޮހެއް ނެތް. އެހެންވީމަ، އައި އެމް އެކްސްޕެކްޓިން ހަމަ މީތި ހަމަ ވަރަށް ސަޅިވާނެ ކަމަށް. ތެންކް ޔޫ ނަތާ. ޔާ. އަޅުގަނޑަށް އަނެއްކާވެސް ހަމަ ވަރަށް މުހިއްމު ފަންނާނުން ތަކެއް އެބަ ފެނޭ. އަޅުގަނޑަށް މިފަހަރު މި ފެނުނީ ތަފާތު މާހައުލަކުން ތިބޭފުޅުންގެ ލީޑް ގިޓަރިސްޓް ޓޫ އޮފް އަސްގެ. ގުޑް ޓު ސީ ޔޫ އިނގޭ. ކިހިނެއް؟ ލޯބިން މި ފިލްމަށް އިނގޭ. ދެން ކީކޭ މި އަސްލު ކީކޭ ހިތަށް އަރާނެ މި ފިލްމަށް އައިއިރުގަ ފުރަތަމަ؟ އަނެއް މި ފިލްމަށް އަޅުގަނޑު މަސައްކަތްކުރީ މި ފިލްމުގަ. ފިލްމުގެ އަނެއް ހަތަރު ލަވަޔާ ބެކް ސްކޯޔާ ހެދީ. ދެން ފިލްމު ވަރަށް ސަޅިވާނެ ހަމަ. ބެކް ސްކޯގެ މަސައްކަތޭ ބުނީމަ ވަރަށް ބައިވަރު މަސައްކަތް އިނގޭ. ހަގީގަތުގަ ވެސް އަޅުގަނޑުމެންނަށް ބެލުންތެރިންނަށް އަދި އިހުސާސް ވެސް ނުކުރެވޭނެ. ބެކް މިއުޒިކަކީ ވެސް ތަފާތު މަސައްކަތެއް. މުޅި ޓީމާ ދޭތެރޭ ކީކޭ ބުނާނެ އަސްލު؟ ވަރަށް ވަރަށް ހަމަ ހީވާގި ޓީމެއް މީ ހަމަ. ހުރިހާ ކަމެއްގަ ވެސް މިސާލަކަށް އަޅުގަނޑު މިއުޒިކް ހަދާ ހުރިހާ ކަމެއް ކޮށްފަ ނިންމާ ދިނީމަ ހަމަ ވަގުތުން ގެންގޮސް ހަމަ މުޅި ޕްރޮޖެކްޓަށް ލާފަ އެކްސްޕޯޓް ކޮށްގެން އައިސް ބަލާ އިތުރު ފޯލްޓެއް ހުރިތޯ، ޗޭންޖް ކުރަން ޖެހޭ ތަނެއް ހުރިތޯ. ދެން ހަމަ ވަރަށް ކޮމިއުނިކޭޝަން އެއްޗިސް ވަރަށް ރަނގަޅު. ފިލްމުގަ މިހާރު ގާތްގަނޑަކަށް ހުރިހާ މަންޒަރުތަކެއް ފެނިފަ ހުންނާނެ ކަމަށް މި އުއްމީދު ކުރަނީ. މި ބަލާ މީހަކަށް ކިހާ ވަރަކަށް އެ އިހުސާސްތައް އިމްޕެކްޓް ވާނެ ކަމަށް؟ މި ފިލްމުން ހަމަ ވަރަށް ބޮޑަށް ހިޓުވާނެ ކަންނޭނގެ. މީގެ އެބަހުރި ބައެއް މަންޒަރުތައް ވަރަށް ހަމަ އެއީ މިހާރު މުޖުތަމަޢު ތެރޭ ހިނގަމުންދާ ކަންތައްތަކުގެ ހަމަ ގެނެސްދީފަ ހުރި. ސޯ، އެ ހުރިހާ މަންޒަރުތަކެއް އިތުރަށް އަދި ހަމަ އަނެއް ހިޓުވާނެ ގޮތަށް މިއުޒިކްއާ އެއްޗިސް އަޅުގަނޑު ހުންނާނެ ހަދާފަ. އެހެންވީމަ ވަރަށް ގުޑް ލަކް އިނގޭ ޓީމަށް އުޝާ ތިބޭފުޅާގެ މަސައްކަތަށް. ތެންކް ޔޫ. އަޅުމެންގެ މެއިން ކެރެކްޓާތަކުން ފެންނަ އެތައް ބަޔަކު ހަމަ އަޅުމެންނަށް މި ތަނުގެ ރެޑް ކާޕެޓުން ފެނޭ. އަޅުމެންގެ ފިލްމީ މަސައްކަތުގަ ވަރަށް ގިނަ ދުވަސްތަކެއް ހޭދަކޮށްފަ އަޅުމެން ޑައިރެކްޓަރ، ޕްރޮޑިއުސަރ، ޕޯސްޓް ޕްރޮޑަކްޝަން، ކެމެރާމެން މި ފިލްމުގެ ހުރިހާ މަސައްކަތެއްގަ ހަމަ އުޅުއްވާ އެއް ފަރާތް ރަޝީދު، ދަރާ ރަޝީދު. ލޯބިން މި ފިލްމަކީ އަޅުމެންނަށް ހަމަ ވަރަށް ލޯބިން އިލްޔާސް ގެނެސްދޭ ލޯބީގެ ފުރަތަމަ ފިލްމު. އެހެންވީމަ އޭނަގެ ތަފާތު ޑައިރެކްޝަނެއް. ދަރާބެ ދެކޭ ގޮތުގަ މި ފިލްމުގަ ދަރާބެ އެކްސްޕެކްޓް ކުރަނީ ކޮން ކަމެއްބާއޭ ހަގީގަތުގަ މި ފިލްމު މި ލޯބިން މި ފިލްމުގަ މި އިލްޔާސް ގެނެސްދެނީ؟ މީގަ ދެ ގޮތަކަށް އެބަ ވިސްނޭ އިނގޭތޯ. އެއްގޮތަކީ އިލްޔާސް ވީމަ ފިލްމުގެ ނަން ލޯބިން އިނަސް ވެސް މީގަ ހީވަނީ ފަހަރެއްގަ ތަންކޮޅެއް ތަފާތު ރަހައެއް ވެސް ފެނިގެން ހިނގައިދާނެހެން. އެކަހަލަ ވިސްނުމެއް އެބަ އުޅޭ. ދެން އެހެންނަމަވެސް މި އައިރު މާބޮޑަކަށް އިލްޔާސްއާ ވެސް ބައްދަލުވެ މިއާ ބެހޭގޮތުން ވާހަކަ ދެކެވިފަކާ ނެތް. އެހެންވީމަ އެކަން ބޮޑަށް ހީވާ. ދެން އެހެންނަމަވެސް މިތަނަށް ވަދެލީމާ އެބަ އިނގޭ މި ވަރަށް ލޯބިކަން. އެހެންވީމަ އަނެއް އުއްމީދު ކުރަނީ ހަމަ މި ބަވަތި ނީނާ ފަދަ ރަނގަޅު ހަމަ ސަޅި އުފެއްދުމަކަށް ވެގެންދާނެ ކަމަށް. އަޅުގަނޑުމެންގެ ހަމަ ތަޖުރިބާކާރު އެއްފަރާތް ދަރާބެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދަރާބެ. ޔާ، ތެންކް ޔޫ. ފިލްމުގެ ހަމަ މުހިއްމު ކެރެކްޓަރަކުން ފެންނަ އެއްފަރާތް އަޅުގަނޑުމެންނަށް ފެނޭ ޝާރިފް މިތަނަށް އައިސް އުޅޭތަން. އަޅުމެން ޝާރިފަށް މި އިންތިޒާރު ކުރަން ރެޑް ކާޕެޓްގަ. މި ވަރަށް ބޮޑަށް މަރުހަބާ އިނގޭ ޝާރިފް. މި ލޯބިން ފިލްމުގެ މުހިއްމު އެއް ކެރެކްޓަރ ފެނިގެންދާނެ އެއް ތަރި ޝާރިފް. ކޮން ނަމެއް މި ކެރެކްޓަރ ކިޔަނީ؟ އަގީލް. އަގީލްގެ ރޯލު އެ ތަފާތު ވާނެ ބުނި އަދި ދުވަހަކުވެސް އެކަހަލަ ރޯލެއް ނުކުޅޭ ވެސް އެބަ ބުނޭ. އަޅުގަނޑަށް ދެން އެކަހަލަ ވައްތަރެއްގެ ރޯލެއް ފެނިގެން ދިޔަ އެހެން ފިލްމަކުން. އެހެންނަމަވެސް މީގަ ތަފާތު ވާނެ ބުނާނެ ސަބަބެއް އޮތީ. ކޮބާބާ މި ކިހާ ވަރަކަށް ރެޑީވިން މި އަސްލު ކެރެކްޓަރ؟ ހަމަ ވަރަށް ބޮޑަށް ރެޑީވިން. އެންމެ ޗެލެންޖިން ކަމަކަށް ވީ ހަމަ މި ބުނާ ރޮމޭންސްގެ ބައި ހަމަ. އެއީ އެންމެ ޗެލެންޖިން ކަމަކަށް ވީ. އެކަމަކު ހަމަ އިއްލެއާ މުޅި ޓީމުން ހިތްހަމަ ޖެހޭ ގޮތަށް ހަމަ އިރާދަކުރެއްވީތީ ނިންމާލެވުނީތީ ވަރަށް ހިތްހަމަ ޖެހޭ ހަމަ. ޑައިރެކްޓަރެއް ހިތްހަމަ ޖެހޭ ވަރަށް އޭނަގެ އެ ރޯލް ނިންމާލުން އެއީ އަސްލު ވަރަށް ތަފާތު ކަމެއް. ހަމަ ކޮންގްރެޗުލޭޝަންސް އިނގޭ. ދެން ބެލުންތެރިން ނިންމާނީ އެކްޓިންގެ ޕަރފޯމެންސަކީ ކިހާ ވަރަކަށް ގެނެސްދޭ ހުރިތޯ. އޯވަރޯލް ފިލްމަށް ބަލާއިރުގަ އަނެއް މުޅި ފިލްމުގަ ގެނެސްދީފަ ހުރި ސްޓޯރީ ލައިންއާ އަދި އެހެން ކެރެކްޓަރތަކަށް ބަލާއިރުގަ ސިންކު ކޮށްލާއިރުގަ ކީކޭ އަސްލު ފިލްމާ ދޭތެރޭ ބުނާނީ؟ ފިލްމާ ދޭތެރޭ ބުނާނީ މީ މިހާރު މުޖުތަމަޢުއަށް ވަރަށް ބޮޑު މެސެޖެއް ދޫކޮށްލާ ފިލްމެކޭ މި ފިލްމަކީ. ދެން ޕްލަސް އިންނާނެ ހަމަ ކީކޭ ކޮންމެ ފަދަ ހާލަތެއްގަވެސް މި ދެން ފިލްމް ބަލާލީމަ އެނގޭނެ އެ ބުނާ ޖުމްލަ ނުބުނެވޭތޯ ބަލާށޭ، ނުބުނާށޭ. އެއީ ޝާރިފް ދޭނެ މެސެޖަކީ. މީގެން ހަމަ ވަރަށް ބޮޑު މެސެޖެއް ދޭނެ. ޝާރިފް މި ބުނާ ތަންކޮޅު އިނގޭނެ ހަމަ ފިލްމް ބަލަމުން ދާއިރު، މި ކީއްވެގެންކަން މިހެން ބުނެގެންކަން މިހެން މިވީ. އެއީ މި ބުނާ. ނަތީޖާޔަކާ ހިސާބަށް ނޫނިއްޔާ ސްޓްރަގަލެއް ކުރަން ޖެހުނު ނޫނީ އެމީހާ އުފާވި ނޫނީ އޭނަގެ ދިރިއުޅުމަށް އައި ބަދަލަކީ ބުނެވޭ ކުޑަކުޑަ ބަހެއްގެ ސަބަބުން ވެދާނެ ކަމެއް ގޮތުގަ ސިފަކުރަނީ ޝާރިފް. ޑައިރެކްޝަނާ ދޭތެރޭގަ ކީކޭ ބުނާނީ؟ 100. އެ ހަމަ ވަރަށް ސިމްޕަލްކޮށް މިބުނީ ހަމަ 100. ތެންކް ޔޫ ޝާރިފް އެންޑް ގުޑް ލަކް ފިލްމާ ދޭތެރޭ އިނގޭ. އޯކޭ. އަޅުމެންނަށް ހަމަ އެކި ކެރެކްޓާތަކުން ފެންނަ ތަފާތު ފަރާތްތައް އަޅުމެންނަށް ބައްދަލު ކުރޭ އެބަ. މި ޝާރިފް އަޅުމެންނަށް ދެންމެ އެ ގެނެސްދިނީ ވަރަށް ތަފާތު މެސެޖެއް. އެއީ އެމޯޝަންސް ގެނެސްދީފަ ހުރިގެ. ޝާރިފްގެ ވާހަކަ ދައްކާލީމަ މި އެހެން ބޭފުޅެއް މި ކައިރި މި އެހެން. ކޮބާ މި ލޯބިން މި ފިލްމު ޝާރިފް އެބަ އުޅޭ އެހެން. ކެރެކްޓާ ވަރަށް މުހިއްމު ކެރެކްޓާއަކަށް ފެނިގެންދާނެ. އަސްލު މި ލޯބިން މި ކުރީގަ ވެސް އިއްލެގެ ޑައިރެކްޝަންތަކުގަ މަސައްކަތް ވެސް ކޮށްފަ ހުންނަ. ލޯބިން މި ފިލްމު ސިފަ ކުރާނެ ކިހިނެއް؟ އެވެސް މީހުން ލޯބިވާ ގޮތް ހެއްޔޭ؟ އެއީ އައިޝާ މީތި ސިފަ ކުރާނެ ގޮތަކީ. އައިޝާ ނަމަ ލޯބިވާނެ ކިހިނެއް؟ ވަރަށް ލޯބިން ހަމަ. ކެއާ ކޮށްގެން ވަރަށް ލޯބި. ފިލްމުގެ ދެން ހަމަ ވަރަށް ތަފާތު ތާތި މި ފެންނަނީ ހަމަ އައިޝާގެ މި ބުނީ ކަޓަށް ހަމަ އިނގޭ. ވަރަށް ވަރަށް ކަޓް ޑައުން ކޮށްފަ ވަރަށް ރީތިކޮށް ގްލެމާކޮށް ފެންނަނީ. މި އައިޝާ އެކީގަ ވަރަށް ހަމަ ރޯލްތަކުން ފެނިފަ ގޮސް އައިޝާގެ އެކްޓިންއާ ދޭތެރޭގަ އެއްވެސް ޝައްކެއް ނުކުރަން. މި ފިލްމުގަ މެއިން ކެރެކްޓާއަކުން އަސްލުގަ ތާތި ފެންނާތީވެ ހިތަށް އަރަނީ ކީކޭ ބާއޭ ބުނަން. ތާތިއަކީ ވަރަށް މޮޅު ކުއްޖެއް އައިޝާ ވޯކް ކުރިއިރު، I'm very excited to see her މީގަ. ތާތިއަށް ބުނެލަން އޮތީ ކީކޭ؟ Good luck and I hope everyone likes your acting. ތެންކް ޔޫ އިނގޭ. އަޅުމެންގެ މި ފިލްމު ބަލަން ތަފާތު ފަންނާނުން އެބޭފުޅުންގެ ޝުއޫރުތައް ފާޅުކުރަމުން މި އަންނަނީ. އެ ފިލްމުގަ ދޭތެރޭ ދެކޭ ގޮތާ އަދި އެ ފިލްމުގެ ކެރެކްޓާތަކާ ދެކޭ ގޮތާ އަދި ދިވެހި ފިލްމަކީ އަޅުގަނޑު ދަންނަވާނީ ދިވެހި ފަންނާނުންގެ ދޭތެރޭގެ އެކި ކަހަލަ ޖޯންރާތަކަށް ގެނެސްދެމުން މި ދަނީ ޑައިރެކްޓަރުން. އިލްޔާސް ވަހީދުގެ ތަފާތު ފިލްމުތައް ތިބޭފުޅުންނަށް ފެނިފަވާނެ، ތަފާތު ކެރެކްޓާތަކުން ފެނިފަވާނެ. ވަރަށް ގިނަ ބައެއްގެ މަގުބޫލުކަން ހޯދި ފިލްމެއް ބަވަތި ވެސް އަދި ނީނާ ވެސް. މިފަހަރު މިއޮތީ ތަފާތު ޖޯންރާއެއް ލޯބި. އެކަމު މިވެސް ބައެއް ބޭފުޅުން ދަރާ ރަޝީދު ފަދަ ތަޖުރިބާކާރު ބޭފުޅުން ސިފަކުރަނީ އެންމެ ލޯބިން ގްލެމާ ލޯބި ނޫނީ ހިތުގެ ލޯބި ގެނެސްދޭ ގޮތް މީގަ ތަފާތުވާނެ އިލްޔާސް. އެހެންވީމަ އެ އަޅުމެން ވެސް މި އުއްމީދު ކުރަނީ އިލްޔާސްގެ ލޯބިން މި ފިލްމު ބެލުންތެރިންނާ ހިސާބަށް ގެނެސްދޭ ގޮތް ތަފާތު ގޮތަކަށް ގެނެސްދޭނެ ކަމަށް. އޭގެ އެންމެ ބޮޑަށް ފާހަގަކުރޭ ކަމަކީ ސީދާ ޑައިރެކްޓަރ އިލްޔާސް ވެސް އެބަ ބުނެފި މީގެން ވަރަށް ރަނގަޅު މެސެޖެއް ދޭނަމޭ ބެލުންތެރިންނާ ހިސާބަށް. އަޅުމެން އެންމެން ވެސް މި އުއްމީދު ކުރަނީ ފިލްމުތަކުން ތަފާތު މެސެޖްތައް މީހުންނަށް ލިބުން. އަޅުމެންނަށް ހަމަ ރެޑް ކާޕެޓުން އެކި ތަފާތު މި ފިލްމީ ދާއިރާގަ މަސައްކަތް ކުރެއްވި އަދި މިހާރުވެސް ކުރަމުން އަންނަ އެތައް ފަރާތްތަކެއް އެބަ ފެނޭ. އެހެންވީމަ އަޅުމެން އެ ފަރާތްތައް މި ރެޑް ކާޕެޓުން އިންޓަވިއު ކޮށްލައިގެން ކުރިއަށް ގެންދާނެ. އެބޭފުޅުންގެ ޝުއޫރުތަކާ އަދި މި ލޯބިން ފިލްމުގެ ރެޑް ކާޕެޓުގަ އެމީހުން އިންވައިޓް ކުރީމަ އަދި ފިލްމާ ދޭތެރޭގަ ކުރާ އެކްސްޕެކްޓޭޝަން އެމީހުން އުއްމީދު ކުރަނީ ކޮންކަހަލަ ފިލްމަކަށްތޯ އިލްޔާސްގެ ނޫނިއްޔާ ތާތިގެ މެއިން ކެރެކްޓާއަކީ ކޮންކަހަލަ ކެރެކްޓާއެއްތޯ. ދެން މުޅި ޖުމުލަކުން ބަލާލާއިރުގަ އަޅުމެންނަށް މި މާހައުލުގަ މި ފެންނަނީ ވަރަށްވެސް ލޯބިން ރަތްކުލަ. ދެން ގިނަ ބަޔަކު ސިފަކުރާ ގޮތުގަ ފިނިފެން މާ އެންމެ މުހިއްމު އެއްކުލަ ރަތްކުލަޔާ ފިޔާތޮށި ކުލަ. މި ދިވެހިރާއްޖޭގެ އަދި މުޅި ދުނިޔޭގެ ވެސް އާއްމުކޮށް ލޯބި ސިފަކުރާނެ ރަތްކުލައިގެ ބޮޑަށް ފިޔާތޮށި ކުލަޔާ މި ދެކުލައިގެ ތެރޭގަ. އަޅުމެންނަށް ހަމަ އަނެއްކާވެސް މި ތަފާތު ބޭފުޅުން އެބޭފުޅުން އާއްމުންގެ ހިޔާލުވެސް އަޅުމެން ހޯދާލާނަން. ދެން އަދި އަޅުމެންނާ ހިސާބަށް އިތުރު ފަންނާނެއް ނާންނާތީ އަދި އަޅުގަނޑު ކުރިއަށް ގެންދާނަން. މި ފިލްމުގެ ޕްރިމިއާ ނައިޓް މިރޭ މީ ލޯބިން. ދެން އިއްލި ފާހަގަކުރި ގޮތުގަ އަދިވެސް ހަމަ ޝޯތައް ހަމަ ވަރަށް ރަނގަޅަށް ސީޓްތައް ލޮކޭޓް ވަމުން ދަނީ، ޝޯތައް ފުލްވަމުން ދަނީ. އެހެންވީމަ ޖާގަ ލިބުނު ވަރަކަށް، ފުރުސަތު ލިބުނު ވަރަކަށް ހަމަ ގައިމުވެސް އެބޭފުޅުން ފިލްމްތައް ކުރިއަށް ގެންދާނެ. ހާއްސަކޮށް ލޯބިން މި ފިލްމު އޮލިމްޕަހުން ނަގާނީ އެބޭފުޅުންގެ ސްލޮޓްތައް ހަމަވީމަ ކަމަށް އިލްޔާސް އެ ބުނަނީ. އެހެންވީމަ އެ އުއްމީދާ އެކީގަ ޑައިރެކްޓަރ އެހެރީ. އަޅުމެން އުއްމީދު ކުރަނީ ވެސް އެގޮތަށް. ދެން ފިލްމުގެ އެންމެ މުހިއްމު އެއްކަމެއް ގޮތުގަ އަޅުމެން ސިފަކުރާނަން ފިލްމުގެ ތާތީގެ ޓްރާންސްފޯމޭޝަންސް، ތާތީ ވަރަށް ބޮޑީ ފިގަ ޕަރފެކްޓް ކޮށްފަ މި ފިލްމު ފެންނަނީ. އެއީ ވަރަށް ބުރަ މަސައްކަތް. އަޅުމެން އަވަށްޓެރި ގައުމުތަކުން ވެސް އެބަ ފެނޭ އިނގޭތޯ ތަފާތު ގޮތަކަށް އެކި ބޭފުޅުންގެ ކެރެކްޓާ. ހާއްސަކޮށް ބޮލީވުޑްގެ ފިލްމީ ތަރިންގެ ފަރާތުން ވަރަށް ބޮޑުކޮށް ހުރެ ވަރަށް ކުޑަވެސް ވޭ. އެހެންނޫންތޯ؟ އެހެންވެ ލޯބިންގެ މި ޕްރިމިއާ ނައިޓުގެ މިހާ ހިސާބުން އަޅުމެން މި ލައިވް ނިންމާލަނީ. އަޅުމެން މިހާރު ތަފާތު ފަންނާނުންގެ އެބޭފުޅުންގެ ޝުއޫރުތަކާ އަދި ފިލްމީ މަސައްކަތުގަ އުޅުއްވި ފަރާތްތަކުގެ ލޯބިން ސިފަކުރާ ގޮތާ އަދި ފިލްމުގެ ޑައިރެކްޓަރގެ ބަހާ ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދެވިއްޖެ. އުއްމީދު ކުރަނީ ލޯބިން ފިލްމު ބެލުންތެރިންނަށް ވަރަށް ކަމުދާ އަދި ރަނގަޅު މެސެޖެއް ތިބޭފުޅުންނަށް ލިބިގެންދާ ފިލްމަކަށް ވާނެ ކަމަށް. މިހާ ހިސާބުން އަޅުގަނޑު އަޅުމެންގެ ލައިވް ނިންމާލާނަން.